വാക്കിനോടിരിക്കുക. പക്ഷെ കർത്താവ് ഇന്ന് ആത്മാവിന്റെ ഉള്ളിൽ പറയുന്നു, ചിലരുടെയൊക്കെ മുറിവിന് കെട്ടാനുള്ള ചില സന്ദേശങ്ങൾ ഒറ്റപ്പെട്ട വാക്കുകളായിട്ടേക്ക് ജനത്തോട് പറയുവാനുള്ള പ്രേരണ തരുന്നുകൊണ്ട് ഒരു സംഭവം കൂടി പറയാൻ പോകുക. ఈ పగటి వేళలో దేవుని ఆత్మ నాతో మాట్లాడుతున్నది ఏంటంటే, హృదయములో గాయం చేత ఆ వేదనతో ఉన్నవారితో ఈ పగటి వేళలో మాట్లాడమని దేవుని ఆత్మ మాట్లాడుతున్నారు. പറയാൻ പോകുന്ന ഒരു ചിത്രീകരണമാണ്. ఇంకా చెప్పబోతున్న ఒక మాట ఏంటంటే, പ്രാർത്ഥനയോടെ കേൾക്കുക, കഥ കേൾക്കും പോലെ കേൾക്കരുത്. ప్రార్థనతో మీరు కూర్చోండి, కథ విన్నట్టు మీరు కూర్చోకండి. ആമേൻ. ഒരു ബസിന്റെ പ്ലേറ്റ്, അടിയിരിക്കുന്ന പ്ലേറ്റ്, బస్సు కింద ఉన్న ప్లేట్ അതൊരു വണ്ടി ഇങ്ങനെ ഒരു ചെറിയൊരു ഗട്ടറിൽ ചാടിയപ്പോൾ ആ പ്ലേറ്റ് ഒടിഞ്ഞ് താഴെ പോയി. ఒక గడ్డలోనికి బండి పోయినప్పుడు ఆ దాని ప్లేట్ ఇరిగిపోయింది. ഉടമസ്ഥൻ അത് കണ്ടു കഴിഞ്ഞപ്പോൾ അത് കണ്ടിട്ട് മനസ്സിലൊരു പൈസ ഇല്ലാത്ത സമയത്ത് അത് ഒടിഞ്ഞു പോയെന്ന് തോന്നുന്നു. ఆ బండి యొక్క యజమానుడు అది చూసినప్పుడు అబ్బో ఈ పైస లేని సమయంలో దాని ప్లేట్ ఇరిగిపోయింది కదా అని. എന്നിട്ട് ഈ രണ്ട് കഷ്ണം കൂടി ഏതൊക്കെയാലും ഒടിഞ്ഞു പോയെന്ന് വെച്ച് കൊല്ലന്റെ ആനയിൽ കൊണ്ടുപോയി കൊടുത്തു. ఈ రెండు ముక్క కూడా ఇరిగిపోయింది కదా అని అనుకొని అది మంచిగా చేస్తున్న ఆ మేస్త్రి దగ్గరికి తీసుకెళ్తున్నారు. ఆమేన్. അതിലൊന്ന് വലിയ പീസും ഒന്ന് ചെറിയ പീസുമായിരുന്നു. ఒకటి పెద్ద ముక్క ఉండే, ఒకటి చిన్న ముక్క ఉండే. ഇനി ഈ വലിയ പീസ് ചെറുതിനെ നോക്കിയിട്ട് പറയും, നീ കുഞ്ഞാ, നിന്നെ ആരും മൈൻഡ് ചെയ്യില്ല, എനിക്ക് ഇച്ചിരി വലിപ്പമുണ്ട്, ഞാൻ ആ വലിയവൻ എന്നുള്ള രീതിയിൽ ഒരു സംവാദം തുടങ്ങി. ఈ పెద్ద ముక్క ఏం చేస్తున్నారంటే, ఈ చిన్న ముక్కను చూసి నేనే పెద్ద, నీవు చిన్నదే కాబట్టి నీకు ఏం విలువ లేదని చెప్తున్నారు. പണിക്കാരനെതിരെ മേടിച്ച് ആ പൊടിമണ്ണിലേക്ക് ഇട്ടു. ఆ పని మంచిగా చేస్తున్న వ్యక్తి అది తీసుకొచ్చి ఆ పొడి మట్టిలోనికి వేసాడు. എന്നിട്ട് കൊല്ലനോട് പറഞ്ഞാൽ ചെറുതെടുത്തൊരു കത്തി പണിയാൻ പറഞ്ഞു. വലുതോടെ കിടക്കട്ടെ, ഞാൻ പറയുമ്പോൾ പണിതാ മതി എന്ന് പറഞ്ഞു. దాని తర్వాత తీసుకువచ్చిన ఆ వ్యక్తి ఏమంటున్నారంటే, ఆ మేస్త్రితో ఆ చిన్న ముక్క తీసుకొని ఒక మంచి కత్తి తయారు చేసి ఇవ్వండి, నేను మళ్ళీ వస్తా అని చెప్పి వెళ్ళాడు. അപ്പൊ ചെറിയ പീസിനെടുത്ത് ഒലയിലേക്ക് ഇട്ടു. ఆ చిన్న ముక్కని తీసి అగ్నిలోనికి పెట్టారు. വലിയവൻ കിടന്ന് പറയാ, കണ്ടോടാ, ഞാൻ പറഞ്ഞില്ലേ ഞാനിവിടെ കിടപ്പുണ്ട്, നിന്നെ നീ കത്തി കിട്ടില്ലേ എന്ന് ചോദിച്ചു. చూడు, అప్పుడు ఆ పెద్ద ముక్క ఏం చెప్తున్నారంటే, చిన్న ముక్కతో చూడరా, నేను చెప్పినావు కదా, నిన్ను తీసి అగ్నిలోనికి పెట్టారు. അത് പഴുത്തിട്ട് അവിടെ തീ കിടന്ന് പഴുത്ത് ശരിക്കും കളറ് മാറിയപ്പോൾ ഒരു കോടിലിട്ട് പിടിച്ച് ഇങ്ങോട്ട് എടുത്തു. ఆ అగ్నిలో ఉండి మంచిగా ఎర్రగా అయినప్పుడు ఆయన ఒక ఇది తీసుకొని బయటికి పెట్టారు. പണിക്കാരൻ ചുറ്റിക്കെടുത്ത് ആ ഞടിക്കാൻ തുടങ്ങി. ఆ పని చేస్తున్న వ్యక్తి సుత్తితో చాలా గట్టిగా కొట్టడం ప్రారంభించారు. വലിയ വീസോടെ കിടന്ന് പറയാ, ഇപ്പൊ കണ്ടോടാ ഇപ്പൊ നിനക്കിട്ട് കിട്ടാൻ തുടങ്ങി. అప్పుడు ఆ పెద్ద ముక్క అక్కడ ఉండి చెప్తూనే, చూడరా, నీకు దొరుకుతున్నాయి అని చెప్తున్నారు. ഞാൻ വലിയ പാപമൊന്നും ചെയ്തില്ല, എനിക്കൊരു കുഴപ്പമില്ല, ഞാനിവിടെ ഉണ്ട്. నేనే పాపం చేయలేదు కాబట్టి నేను ఇక్కడే ఉన్నానని. പാപം ചെയ്തുകൊണ്ട് ഇപ്പൊ അടി കിട്ടാൻ തുടങ്ങി. పాపం చేసిన వారికి ఇప్పుడు దెబ్బలు పడడం ప్రారంభించారు. അടിക്കുന്ന സമയത്ത് തെറിച്ചു പോകാതിരിക്കാൻ വേണ്ടി കൊടുത്തിട്ട് ഒരു പിടുത്തം കൂടെ പിടിച്ചേക്കോ, പിന്നെ നടക്കത്തില്ല. కొడుతున్న సమయంలో ఎక్కడికి కూడా ఎగిరిపోవద్దు కాబట్టి ఆయన ఇలాగ పట్టుకొని కొడుతున్నాయి. അതിൽ നിന്നൊരു ദൂത് പറയാം. దానిలో నుంచి ఒక మాట చెప్తా నేను. പലപ്പോഴും ചില പ്രതികൂലത്തിന്റെ അടി വരുമ്പോ പോകണമെന്ന് താല്പര്യമുണ്ട്, പക്ഷെ വാക്കത്തമാവുന്ന കൊടുത്തിട്ട് പിടിച്ചു വെച്ചിരിക്കുക സർവശക്തൻ പരിശുദ്ധാത്മാവ് വാക്കത്തെ കൊണ്ട് കുറുക്കം പിടിച്ചോ എത്ര അടി കൊണ്ടും പുറത്തു പോകാൻ പറ്റത്തില്ല. చాలా సారి పరిచర్య జీవితంలో చాలా సారి దెబ్బలు పడినప్పుడు కూడా నీ మీద పడిన అభిషేకం పోకుండా నిన్నిలాగా పట్టుకొని నిన్ను కాపాడుతున్నాడు దేవుడు. വന്നപ്പോൾ ശിശുവിനെ പോകേണ്ട സമയം കഴിഞ്ഞു, പക്ഷെ സർവശക്തന്റെ വാഗ്ദത്തം കിടക്കുന്നത് കൊണ്ട് പുറത്തു പോകാൻ പറ്റാതെ കിടക്കുകയാ. చాలా ఇబ్బంది కలిగిన పరిస్థితి నీ జీవితంలో వచ్చినప్పుడు కూడా వాగ్దానం నీ మీద ఉంది కాబట్టి విడిచిపెట్టి నీ బయటికి పోకుండా సర్వశక్తుని యొక్క వాగ్దానం నీ మీద ఉంది కాబట్టి ఇక్కడ నిన్ను నిలబెట్టి ఉన్నాడు. അതിനെ ഞാൻ അടുത്തിട്ട് അടിച്ചടിച്ച് പിന്നെ വളയ്ക്കാൻ തുടങ്ങി. దాన్ని కొట్టి ఇలాగ వంగరగా చేస్తున్నాడు. ഇവങ്ങടെന്ന് പറയുക, നിന്റെ പാപം തീർന്നിട്ടില്ല. అప్పుడు కూడా పెద్ద ముక్క ఏం చెప్తున్నారంటే, నీ పాపం అయిపోలేదు, ഇനിയും വരുന്നുണ്ട് പരിപാടി മുടക്കാൻ. ఇంకా వస్తున్నాయి వెనుక. അതെല്ലാം കഴിഞ്ഞൊരു കത്തിയുടെ ഷേപ്പ് വരുത്തി. అదన్నీ అయిపోయినాక కత్తి షేప్ తీసుకొస్తున్నారు. എന്നിട്ട് ഒലയിൽ വെച്ചിട്ട് പയ്യെ നോക്കിയിട്ട് കൊല്ലനടുത്തേക്ക് നോക്കി. మళ్ళీ దాన్ని మంచి షేప్ చేసిన తర్వాత అది పట్టుకొని ఆ మేస్త్రి ఒకసారి చూస్తున్నారు. പയ്യെ വെള്ളത്തിൽ മുക്കി തണുപ്പിച്ചു. మంచి నీటిలోనికి ముంచుతున్నాయి. കത്തി വിചാരിച്ചു, എന്നോടുള്ള പോരാട്ടം തീർന്നു. అప్పుడు ఈ కత్తి అనుకున్నారు, అబ్బా నా మీద ఉన్న పోరాటం అయిపోయిందని. ഇല്ല, സൂക്ഷിച്ചു നോക്കിയപ്പോ ചില നിറവ്യത്യാസം കണ്ടു.
లేదు. మంచిగా జాగ్రత్తగా చూసినప్పుడు కొన్ని కలర్ మార్పు కనబడుతున్నాయి. വീണ്ടും വെച്ചു ഒലയിലേക്ക്. మళ్ళీ అగ్నిలోనికి పెట్టింది. മറ്റവർക്ക് പറയുക തീർന്നില്ലടാ. అప్పుడు పెద్ద ముక్క ఏం చెప్తున్నారంటే అయిపోలేదురా ఇంకా ఉంది. അത് കഴിഞ്ഞിട്ട് എടുത്തിങ്ങനെ നോക്കിയിട്ട് വെള്ളത്തിൽ നിന്ന് മുക്കി. తర్వాత అది తీసి నీటిలోనికి ముంచుతున్నారు. అల్పం నిறம் వ్యత్యాసం ఒన్నోടെ വെച്ചു. ఇంకా కొంచెం మార్పు రావాలంటే మళ్ళీ అగ్నిలోనికి పెడుతున్నారు. పలవట్టం ఒరే వచ్చి పడిపించు. చాలా సారి ఆ అగ్నిలో పెట్టి షేపు తీసుకొస్తున్నారు. అవసానం ఇങ്ങനെ వెచ్చిట్టు రాగాൻ തുടങ്ങി. తర్వాత అలాగ పెట్టి దానికి పదన తీసుకొస్తున్నారు. నరకం പറയാ తీర్ന്നില്ലടാ అప్ప కన్నా రాకు కూడా തുടങ്ങി. అప్పుడు ఈ పెద్ద ముక్క ఏం చెప్తున్నారంటే అయిపోలేదురా ఇంకా చూడు నిన్ను పదన చేస్తున్నారని. ఎవరు ఏకానుള്ളదెല്ലാം ഏറ്റു. ఈయనకి దొరకవలసినది అన్ని దొరికింది. ఇవన్ ఎంత మాత్రం పరిగణించామో అదెല്ലാം ఇవన్ ഇവിടെ చదువు ചെയ്തു. ఈయన ఎంతగానం హేళన చేయవచ్చో ఆయన అంతగానం హేళన చేస్తున్నాడు. ఆమేన్. ഒരുപാട് കഴിഞ്ഞ മാറ്റി വെച്ചപ്പോൾ ഉടമസ്ഥൻ വന്നു. ఇదన్ని పూర్తి చేసిన తర్వాత దాని యజమానుడు వస్తున్నాడు. పైస ఎన్ని కొడుతు. పైసలు లెక్క పెట్టి ఇస్తున్నారు. ఇవన్నీ എടുത്തു. ఈయన తీసి మరచు తిరిచి నోకి అటు ఇటు తిప్పి చూస్తున్నారు. చిరిచు ఒకసారి నవ్వి చెరి కంబడితే చెత్తి నోకి ఒక చిన్న కర్ర తీసి కట్టి వేసి చూశారు. നല്ല മൂർച്ച మంచి పదన. మూర్చ కట్టപ്പോൾ ఇచ్చి పైస కూడా എടുത്ത് మనకి కొడుతు. ఆ దాని పదన చూసినప్పుడు ఇంకా కొంచెం పైస ఇచ్చారు. എന്നിട്ട് సంతోషത്തോడు കൂടി తన ఒరയിലേക്ക് വെച്ചു. మళ్ళీ సంతోషంతో తీసి తన జేబులో పెడుతున్నారు. ఉടമസ്ഥൻ కూడా വീട്ടിൽ ചെന്നു. యజమానుడు దాన్ని తీసుకొని ఇంటికి వెళ్ళిపోతున్నారు. ഓരോരുത്തരും ആവശ്യമുള്ള പുതിയ കത്തി എന്തോ അന്വേഷിച്ച് നടക്കുന്നത്. ఒక్కొక్క అవసరతలు వస్తున్నప్పుడు యజమానుడు కొత్త కత్తి ఎక్కడ అని దాన్ని వెతుకుతున్నాయి. ഭാര്യയ്ക്ക് മക്കൾക്ക് പുതിയ കത്തി മതി, മറ്റേതിന് മൂർച്ചയില്ല, പുതിയത് മതി, എല്ലാവർക്കും പുതിയത് മതി. తన భార్యకి పిల్లలకి కొత్త కత్తి సరిపోతుంది, పాతది ఇంకా అవసరం లేదు. అగ్నిలో నిన్ను ఉంచిన ఇప్పుడు నిన్ను వాడుకోవడానికి మనుషులున్నారండి. నిన్ను వాడుకోవడానికి ఇదిగో ఇప్పుడు మనుషులున్నారు. కత్తి అని శోధించి వరాన్ని ఆളുంది. చాలాసారి నిన్ను మండల పెట్టినా అయినా ఇప్పుడు కొత్త కత్తి ఎక్కడ అని అడగడానికి మనుషులున్నారండి. ఓడికగత్తి కడకయా ఆ పెద్ద మొక్క ఇంకా పడేసినట్లే ఉంది. పరిగెత్తించిన వ్యక్తి ఇప్పటికీ అక్కడే పడి ఉంది. నిన్ను చూడడానికి ఎవరు లేదు అని చెప్తున్నారు. അയൽവക്കക്കാരാണ് നല്ലൊരു പുതിയ കത്തി എന്നിട്ടുണ്ട്. ചേച്ചി ആ കത്തി ഒന്ന് തരാമോ, ഞാനിപ്പോ മുറിച്ചിട്ട് തരാം. ఇరుగు పొరుగు వారు కూడా వచ్చి అడుగుతున్నారండి, అక్కయ్య ఒక్కసారి ఆ కత్తిని వింటావా, కత్తి తెచ్చిన తర్వాత ఓ పక్క ఉన్న వారు కూడా ఈ కత్తిని వెతికి వస్తున్నారు. వట్టిగా కాదండి నిన్ను అగ్నిలోనికి పెట్టినది. వట్టి కాదండి సుత్తుతో నీ మీద దెబ్బలు పడినది. వట్టి కాదండి పరిహాసమైన మాటలని విన్నావు. వట్టి కాదు చాలా దెబ్బలు నీ మీద పడినది. ഈ ദിവസങ്ങളില് ഈ ഒലക്കകത്ത് പ്രാപിച്ചത് അന്വേഷിച്ചു വരുന്ന ഒരു സമയം നിന്റെ ജീവിതത്തിൽ ഉണ്ടാകട്ടെ. ఈ దినములో నీవు పొందుకున్నది ఈ అగ్నిలో దొరికినట్టు నీ జీవితంలో నెరవేర్చబడుగాక. హల్లెలూయా. అనేక వృక్షങ്ങളെ వెట్టి వీഴ്ത്താൻ ഒരു ആയുധമായി മാറട്ടെ. చాలా చెట్లు నరికి వేయడానికి నీ జీవితంలో ఉన్న అగ్ని ఒక ఆయుధముగా మారుతుంది. പ്രവാചകനോട് പറഞ്ഞു, ഞങ്ങൾ പാർക്കുന്ന ഇടം ഞെരുക്കമാണ്, ഇടുക്കമാണ്, നമുക്കൊരു വിശാലത വേണം. ప్రవక్తల శిష్యులు వచ్చి చెప్తున్నారు, మనముంటున్న ఈ స్థలం చాలా ఇరుకుగా ఉంది, మనకు ఒక విశాలమైన స్థలము కావాలని. പ്രവാചകൻ പറഞ്ഞു, ഹല്ലേലൂയ, യോർദാൻ അക്കരെ ചെല്ലുക, കുറെ മരം വെട്ടി കൊണ്ടുവരിക, ഞെരുക്കം തീർക്കാൻ പോകുക. ప్రవక్త ఏం చెప్తున్నారంటే యోర్దాను అవతల వెళ్ళి కొన్ని కర్రలు తీసుకురా, మీ ఇరుకుని విశాలతగా చేయబోతున్నాడని. നിലവൊന്ന് വീണെങ്കിലേ ഞെരുക്കം മാറുകയുള്ളൂ. అక్కడ నిలబడి ఉన్న ఆ చెట్టు పడిపో
കായ്ക്കാത്ത മരം നെടുമ്പോടുകൂടി അഹങ്കാരത്തോടു കൂടി നിൽക്കുക. വലിയ പ്രകൃതിക്ഷോഭം ഉണ്ടായിട്ട് ഞങ്ങൾ മറിഞ്ഞില്ലെന്ന് പറഞ്ഞ് നിൽക്കുക. చాలా గర్వముతో నిలబడిన చెట్టులు అంటున్నారు ఇంత వరద వచ్చినా మేము పడిపోకుండా నిలబడి ఉన్నారని గర్వముతో ఆ చెట్లు చెప్తున్నారు. కానీ തീക്കത്ത് കിടന്നു ഒരായുധം വന്നപ്പോൾ മരത്തിന് നിൽക്കാൻ പറ്റാതെ വന്നു. ఇదిగో అగ్నిలో నీకు ఒక ఆయుధము పెట్టినప్పుడు అది అక్కడ పట్టుకొని నిలబడలేకుండా అయిపోయింది. നിന്റെ പ്രശ്നമാകുന്ന അഗ്നിജാലയ്ക്കുള്ളിൽ നിന്ന് നീ പ്രാപിച്ചെടുക്കുന്നതിന് മുന്നിൽ ഒരു മരത്തിൽ നിൽക്കാൻ പറ്റത്തില്ല, വീണേ പറ്റൂ. నీ పరిస్థితిలో అగ్ని అనే ఆ అగ్నిగుండములో నుంచి నీవు వెళ్తున్నప్పుడు నీలో ఉన్న మంచి ఒక ఆయుధముని దేవుడు బయటికి తీసుకురాబోతున్నాయి. ഹല്ലേലൂയ. നിന്റെ ഞെരുക്കം മാറി ഒരു വിശാല വരുത്താനായി മരം മുറിക്കാൻ ഉപയോഗിച്ച ആയുധം തീച്ചൂട ചക്ര കയറിയുള്ള സാധനമാണ്. నీ ఇరుకును మార్చి పదనగలిగిన ఒక్క ఆయుధముగా ఈ అగ్నిలో పెట్టిన ఆ కత్తిని దేవుడు వాడుకోబోతున్నారు. അതുകൊണ്ട് ഇന്ന് പറ, ഇന്നലെ വരെ വന്ന പ്രതികൂലത്തിനായി സ്തോത്രം. కాబట్టి ఇప్పుడు మీరు చెప్పండి, నిన్నటి వరకు వచ్చిన ఇబ్బంది కొరకు దేవునికి వందనాలు. వందనాలయ్యా, స్తోత్రం. നാളെ വരാൻ പോകുന്ന പ്രതികൂലങ്ങൾക്കായി 2 സ്തോത്രം. రేపు రాబోతున్న ఇబ్బంది కొరకు కూడా దేవునికి వందనాలు. ഈ ഇരുമ്പ് കഷ്ണം കേട്ടതുപോലുള്ള പരിഹാസങ്ങൾക്കായി 3 സ്തോത്രം. ఈ ఇనుము ముక్క విన్న అపవాదం కొరకు కూడా దేవునికి వందనాలు. വലയിലിട്ടതിനായി 4 സ്തോത്രം. ఆ అగ్నిలో పెట్టినందుకు దేవునికి వందనాలు. ചുറ്റികയ്ക്ക് അടികൊണ്ടതിനാൽ 5 സ്തോത്രം. సూతితో కొట్టినందుకు దేవునికి వందనాలు. നിന്റെ ജീവിതത്തിൽ പ്രതികൂലങ്ങൾ വരുന്തോറും നിന്റെ ആരാധനയുടെ സമയം കൂടട്ടെ, നിന്റെ പ്രാർത്ഥനയുടെ ദൈർഘ്യം കൂടട്ടെ, നിന്റെ സ്തുതിയുടെ എണ്ണം കൂടട്ടെ. నీ జీవితంలో